শয়তানর মুখ এক লাগা আল্লায় দেখাইরা, নতুন দেখাইরা না। শয়তানর মুখ একটা না, আল্লায় কয়েক বছর থাকি দেখাইরা। এই, এই বেটি, তুই শয়তান কারে কইলে? আমি কুনু বান্দির নাম ধরিয়া কইছি না। এই, আবার গাইল দেস নি, দেখিলিতে নি? তুই কিতা দেখাইতে গো? আমি কিতা তোরে ছাড়ি দিমু নি? আইজ থাকি গাঁওর ভিতরে যারে পাইমু তারে কইমু, শয়তান দেখতে অইলে আমরার বাড়িত আও। হাছা নি, আইজ আউক্কা তাইন বাড়িত, তাইলে তুমারে মজা দেখাইমু। হাছা নি, ইস, লাগে তানর ডায়লগে আমি ডরাইয়া গাঁও দেশ সব ছাড়ি দিমু। এই লগ লাগরি বেটি, যুদি গিয়া দা আনমু। কেনে গো ভাবি, দুষ করলে শাসন করতায়, অতার লাগি কিতা দাও দিয়া ছেতাই লিতায় নি? কিতা অইছে চুমকি? ভাবি, কিতা অইছে? ও দেখো না, ভাবিরে খালি কইছলাম, ভাবি চা খাইতায় নি, কি কইমু? এই বেইমানর ফুড়ি, অউ মিছা মাতটা তুই কেমনে মাতলে গো? হুনো ভাবি, আমি বাক্কা দূর থাকি তো খালি তুমার মাতউ হুনলাম, আমি তো চুমকির গলা একবারও হুনলাম না। ওই, ওই, নিজর ফাদো গন পাইবায় কিলা? ভাবি, মাত বাড়াইও না, যাও ঘরো যাও চাই। আচ্ছা, আজকে তাইন আউক্কা বাড়িত, তাইলে মজা দেখাইমু। এই যাও ঘরো যাও। মজা দেখাইতা তাইন। দেখরায় নি কত বড় শয়তান নি। আমিও তো কই, হ্যাঁ? আমার বউরে তো কুনুদিন আমি উচ্চ গলায় মাততে দেখছি না। কত বড় শয়তান নি। সব দোষ আমার বউরে ফালাইয়া যারগি। অইছে, বড় ভাইর বউর লগে ইলান মাতইন না, বেয়াদবি অইবো। অইছে, আও, ঘরো, কুনতা খাইবায়? না, না, ই কিতা কও? মাতমু না কিলা? তাই তো একটা বেয়াদব, আমার সামনে কিলা মাতের? অইছে, মাথা গরম করিও না। যতউ কও, তাই তো তুমার বড় ভাইর বউ। আটো, ঘরো আটো। কিতা বা গিট্টু মিয়া, কই যাও? যাইতাম বনির বাড়ি। বালা আছো নি? আমি বালা আছি বা, অইলে কদিন বাদে বাদে তুমি বনির বাড়ি দৌড়াও, কিতা ব্যাপার বুঝলাম না। আমার বইনে আর তাইর জালে দুইওটায় দুম মারামারি করইন, আর অতা লইয়া নানি তারা দুইও ভাইয়ে লাঠি টানাটানি। সর্বনাশ, তে তো পুষায় না বা, তে আগলা করি দিলাও। আগলা তো, এর বাদেও দুইওটায় মারামারি করইন। তাইর জাল অগু যে ফেরত রে ভাই। তুমার বইন যে বালা মানুষ, ইখান ভাবাও ঠিক নায়। এই, তুই কিতা কইতে চাইরে? না, হে অখান কইতো চার, নিজর বইনর বায় খেয়াল রাখিয়া দেখিও, কে দোষী আর কে নির্দোষী। এই, তে তো তুই বিষয়টা জানোস। না ভাই, অউ কিতা কও, আমার ব্যক্তিগত অভিজ্ঞতা তাই কইয়ার। আচ্ছা, বুঝছি, বউত মাতাইছস। অখন থাকলে 20টা টেকা দিয়া যা, ভাই আইয়া দিমুনে। গিট্টু, আমার টাই নাই রে বা ভাই। সওয়াল যখন ছাড়লাম, 10টা টেকা না অইলেও দেও। ওবা, হারাম অইবো, তার গেছে নাই। অত খালি বাইর অইলায় কিলা? অখন যুদি পানির লাগি মরি যাও, তে তো 10টা টেকার পানিও কিনিয়া খাইতা পারতায় নায়। হুন রে ভাই গিট্টু, ইলা রাস্তাঘাটে আল্লায় ফালাইয়া মারতা নায়। যাইগি। উদার খানোকা, অতটা সময় লস করলো। খবিস খান। এই, ইগুরে তো নয়া মুরগা লাগে। এর আগে তো ই গাঁওত ইগুরে আর দেখছি না। এ বাবাজি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে কিতা অউ গাঁওর নি? জি না, আমি অন্য জাগা থাকি আইছি। ও চাচাজি, দেখিউ বুঝতাম পারছি তুমি ই গাঁওর নায়। তে কার বাড়ি যাইতায় বেটা? সুইটি তার বাড়ি। জি না, সুইটর বাড়ি। সুইট আর সুইটি, সুইট আর সুইটি। আমার তো রে বাবা জানা নাই ই নামর মানুষ আছইন করি আমরার গাঁওত। ও বেটা বাবাজি, পথ বেরে খাইয়া আইলায় না কিতা? জি না, আমার কাছে খারাই বলাই, তাইন আইরা। আচ্ছা, বালা, তাইন আউক্কা। বাবাজি, বিয়া করিলিছো না কিতা? জি না, অইলে করতাম। তে তো আর কুনু সমস্যা নাই বেটা, চাচাজির লাগাল পাইলিছো। তুমি রাজি থাকলে আইজও চাচায় লাগাই দিমু। কিতা লাগাই দিবা চাচা? বিয়া বেটা। জি না চাচা, আমার সময় নাই, অন্য সময় আইমুনে। আসসালামু আলাইকুম। বুঝলাম না, কইলো আবিয়াতি, বিয়ার কথা হুনতেউ দৌড় দিলে আইলো। ঘটনা কিতা বুঝা লাগবো গো, পিছে পিছে যাই। কিতা অইছে? কান্দে? আমি কান্দিরাম না, আমার কপালে কান্দায় কেনে? ঘর থাকি বারইতে পারি না তোমার ভাইর বউর লাগি। আমারে দেখলেই একবারে ঝিমিয়া পড়ে। বুঝলাম না, তোমার লগে খালি তাই লাগালাগি করে, তুমি কিতা তাইরে কুমড়াও নি? তুমি জানো না নি আমি কি জাত মানুষ? আমি মাইর দরবার যে ডরাই। ইখান তো জানি, তুমি যে মাইর দরবার ডরাও। আচ্ছা, তাই খালি তোমারে গাইল্লায়, তুমি কিচ্ছু কও না নি? তুমি নু কইলা, কেউ আমারে গালাগালি করলে আমি গালাগালি করতাম না। আমি বুঝলাম না, তারা চার কিতা? বুঝো না নি, দরবার লাগাইয়া সম্পত্তি আলাদা করতে চায়। আমার বাপর আতর সম্পত্তি আমি বাঁচিয়া থাকতে ভাগ অইতে দিতাম নায়। কারারে, আক্কেল আলী? তোমার আল্লার দোয়াই, তুমি জিকানিত যাইও না। জিকানিত গেলে তারা মাইর লাগাই দিব। আমি রে সোনা, মাইর যে ডন ডরাই। আচ্ছা, অখন ইতা বাদ দেও। ইয়ো, আমার পেটো ভুক লাগছে, আমার চাইরটা ভাত দেও। আচ্ছা, আমি ভাত লইয়া আই। ছোট ভাই বা চুমকি যদি আয়, আল্লার দোয়াই, তুমি কুন্তা মাতি উঠিও না। আচ্ছা, যাও, ভাত দেও, ভাত আনো। দেখরায়, আমার অত বালা বউ, তারা কেনে যে অত লাগালাগি করে, আমি ঠিক বিষয়টা বুঝলাম না। এরে, খেয়াল করিয়া যাইও। আচ্ছা, খেয়াল করি যাইমু। আর তোমারে এখান কথা কই, ইতা কমিন কম জাতর মাতো ধরিও না, বুঝছো নি? আস্তা দিন গাইল্লাইলেও আমি শ্বাস ফালাই না গো সোনা। ইখান তো আমি জানি, আমার বউ যে কিলা, এর বাদেও তোমারে সতর্ক করি দিলাম। তুমি যেলান কও, আমি অলান চলি, 1 ইঞ্চি উল্টা পাল্টা করি না। ঠিক আছে, অলাউ চলিও। ও বিয়াই সাব, বালা আছো নি? আক্কেল আলী ভাই, ফাইজলামির একটা সীমা আছে। মানে কিতা? তালই ঘরর ভাইরে তো মানষে বিয়াই কইয়াও ডাকইন। ইনো ফাইজলামি করলাম কানো? ঢং তামাশা করতায় বালা কথা। এর লাগি কিতা বিলাই ডাকিলাইতায় নি আমারে? ইতা কিতা মাতো বিট্টু ভাই? তুমি আমার তালই ঘরর ভাই। তোমার লগে ঢং করতাম না তে কার লগে করতাম? ভাইসাব কোন সময় আইলা? ও আইছি। ইলা বেইজ্জতিমু জানলে তোর বাড়িত আইলাম না অনে। জিকাইলাম বিয়াই বালা আছো নি? বেইজ্জত করলাম কোন সময়? এরে, তুমি জানো না নি, ইতা হক্কলটি যে বেইমান। দেখছো নি, তুমি সামনে উবাত বার মানলো নি তাই? কিলা মানবো? আদব কায়দা হিকছে নি কুন্তা? এ আক্কেল আলী, তুই আমার সম্বন্ধিকর লগে ইলা মাতলে কেনে? ও কিতা মাতো ভাইসাব? তাইন আমার বিয়াই হিসাবে আমি তো তান লগে ঢং করতামউ পারি। অতার লাগি গাইল দিয়া মাততায় নি মিয়া কিগু? গিট্টু ভাই, সুন্দর করি মাতো। তুমি আমার বাড়ির মেহমান, এখনো সম্মান দিরাম। ও দেখগো বইন, তার বাবে লাগে অখনো আমারে মারি দিবো। আমার ইখানো আওয়াটাও ঠিক অইছে না। যাই আর কি। ও বক্কা ভাইসাব, কই যাইতে কি আপনে? দরকার অইলে ও দুইও শয়তানরে বার করিয়া দিমু বাড়ি থাকি। এরে বা, কারে শয়তান কও? আর ই বাড়ি কিতা তোমার একলা নি? এরে, তোমার আল্লার দোয়াই লাগে, মাতিও না, তুমি বারইয়া যাওগি। জামাইরে উসলাইয়া দিয়া অখন কি ভাব লর দেখরায় নি? ভাব লইতো কিতা গো? আমার বউ একটা মানষর বাইচ্চা, তোর লাখান নায়। এই, আমার বউ কিতা অমানুষর বাইচ্চা নি? আস্তা গাঁওর মাঝে আমার বউর লাখান এগু বউ পাইবে নি? না, না, আস্তা গাঁওর মাঝে তোমার বউর লাখান বউ থাকতো কেনে? ইলা শয়তান বেটিন মানষে বাড়িত জাগা দিন না। কিতা কইলে? আইজ তোরে কুচ্ছু একটা করিলিমু রে আক্কেল আলী। কিতা কইলে? আগুয়াই যা, আয় আগুয়াই যা। ঠেং ভাঙ্গিয়া আতো ধরাই দিমু, বুঝছত নি? ইয়াল্লা, পারে না গো সোনা, বড় ভাই। কিওর বড় ভাই? হে আস্তা একটা বাউগা। কিতা কইলে? কত বড় গাইল দিলে, আইজ তোরে রে। ভাইসাব, ভাইসাব, বাদ দিলাউক্কা। ছোট লোকর লগে মাতিয়া লাভ নাই। ওই, ওই, বেজাত অকলতর লগে মাতিয়া কি লাভ? আও, আও, ঘরো আও। ওই, ভাইসাব, আউক্কা, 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 আউক্কা। তোরে দেখিয়া ছাড়মু রে আক্কেল আলী। আচ্ছা, যা, দেখিস, দেখিস, যে আমিও তোরে দেখিয়া ছাড়মু। যাইও না। হ্যাঁ, তার সম্বন্ধিক আইছে দেখিয়া কি বেটাগিরি দেখা নায় নি? হুনো, তোমারে এখান কথা কইয়া যাই, খুব খেয়ালে থাকবায়। কুনুগিয়ে যদি মাতইন কুন্তা, তুমি বাড়িত একলা, তুমি মাতবায় না। আমি আওয়ার বাদে কইবায়, তার সম্বন্ধিক সহ তারে ধরিয়া উড়া দিমু, আমি কইয়া দিলাম। আচ্ছা, কইমুনে, তুমি বাড়িত না থাকলে দরকারি কুনু কাম ছাড়া আমি রুম থাকিও বারই না। না, না, ঠিক আছে, তুমি ইলা একলা রুম থাকি বারইও না, ইতার উপরে বিশ্বাস নাই। তোরে আমি দেখিয়া ছাড়মু রে এটেম আলী, বড় ভাই অইলে কিতা অইছে? বাটর গুন ছাড়ি দিতাম নি, বাটর গুন তারে ঠিকউ আমি দিমু। হুনো, তুমি কুন্তা মাতার দরকার নাই, আমি বাড়িত যাইরাম, হ্যাঁ? আচ্ছা, সাবধানে আইও। শালা, মাইরটা লাগলো না, মাইরটা লাগতো আর এক চুপ দুনা দিত, আর আমি বইয়া আতর তালি দিলাম মানে। ও আক্কেল আলী, খাড়াও চাই। কিতা খবর মুজাহিদ ভাই? ভালা আছো নি অকল? ভালা আছি, অইলে একটা বিষয়ে খুব টেনশন লাগের। টেনশন লাগের? কিতার লাগি মুজাহিদ ভাই? আক্কেল আলী, শয়তান এগু দেখলাম তুমাতানর বাড়ি বায় গিয়া হামার। কার কথা কইরায়? এটেম আলী ভাইর সম্বন্ধিক বা। পারে না রে বা, তাইন আমরার বাড়ির মেহমান। কিওর ভাই, বহুত বড় মাইর লাগার, পারলে ওগুরে জলদি বাড়ি থাকি বিদায় করো। আসলে ভাই, বাড়িত কুন জাগাত যে সমস্যা, ইটা আমি বুঝিয়া উঠতাম পাররাম না। সব সমস্যা তো গিট্টু, আমরার লগে দেখা অইছিল, আমরা তারে বালা করি চিনি। না, না, গিট্টু ভাই তো মাঝে মাঝে আয়। ও মাঝে মাঝে আইয়াও শয়তানি হিকাইয়া দিয়া যায়। আসলে ঘটনা অইলো গিয়া, ইটা আমরার বাড়ির ব্যাপার, ইটা তুমি তাইন বারা কেউর লগে মাতিও না, আমরা ইটা দেখমু নে। আচ্ছা, আক্কেল আলী, তে যাই গিয়া আমরা। আচ্ছা ভাই, যাউক্কা। বসন্ত বাতাসে সইগ, বসন্ত বাতাসে, বসন্ত বাতাসে সইগ, বসন্ত বাতাসে বন্ধুর বাড়ি। হ্যাঁ? তাইন কিতা বারইয়া গেছইন নি? হয়, তাইন বারইয়া গেছইন দেখিয়াউ তো আমি গান ধরি দিছি। গান গাইরায় নি? হয়। বেশ করি গান গাও। বাক্কা দিন ধরি বাড়িত গান বাজনা অয় না। গাও, গাও, বেশ করি গাও। বন্ধুর বাড়ি ফুলের গন্ধ, আমার বাড়ি আসে সইগ বসন্ত বাতাসে। বন্ধুর বাড়ি ফুলের গন্ধ, আমার বাড়ি আসে। কিতা গো? হাইর লগে পারস না ইতরামি করাত, এখন ভাইর লগে ইতরামি করাত লাগি গেছস নি? কিতা গো, তোর কিতা সমস্যা? তে সমস্যা নাই নি তে? কত সময় বাদে বাদে মনে অয় ছাগলে চিল্লার। কিতা? আমি ছাগল? এই সুমনা, প্রতিবাদ করস না? এই, তুই আমার ভাইরে অত বড় কথা কইছস, চুল মুঠি নু তোর ছিড়িলিমু গো। আস না কেনে, আগুয়াইয়া আয়, তোরা ভাই বোন দুইওটারে আলু ভর্তা যেলান করইন, অলান চেঁচমু। এই, গালাত যাইস না, শেষে উড়িলিমু। কিতা অইলো? ডরাই গেলে নি? ডরাই গেছস না নি? সাহস থাকলে আগুয়া। দেখরায় নি, দেখরায় নি তাইর সাহস? আমি যে একজন বেটা মানুষ অনো বওয়াত, তাইর চকুত লাগে নি। তুই বেটা নি? তুই নিজরে বেটা মনে করস নি? তুই তো হালা একটা ইজরা। কিতা? কিতা কইলে তুই আমার ভাইরে? তোরে তো মন চার কিতা করতাম গো। এই, এই, দেখিলিতে নি? আমি ইজরা না বেটা দেখিলিতে নি? বেটাগিরি দেখাইরে নায় নি? কাইলকুর ভিতরে যদি রে ইজরা, তোরে যদি বাড়ি থাকি বার করতাম না পারছি, আমিও চুমকি বানু নায়। থুক দিলাম, তুই দেড় পয়সার বেটি, দেখি, দেখি তুই আমারে কিলা বাইর করস। থুক আমিও দিলাম, দেখবে নে, কাইলকে তোরে আমি কিলান বাড়ি থাকি বার করছি। আমি টেকার বেটি না পয়সার বেটি। আজকে আইয়ুক আমার টাইম, তুমার খবর আছে। হ্যাঁ? ভাইসাব, ঘরো আইও, ই খবিশর লগে মাতিয়া তুমি পারতায় না। আয়। এই, কদু ঘটক, না খাড়া চাই। কিতা বা এতে মারি ভাই, কিতা কইতায়? এই, কুন মানুষর বাইচ্চা আইনা দিছত আমার বাড়িত? কেনে বা, কথা না হুনলে বদলাইলাও, কইন্যা এগু আছে আমার গেছে। আমার বউর কথা কইরাম না বে, আমার বউ তো ফিরিস্তার লাখান। তে কার কথা কইরা বুঝলাম না। অউ যে আমার ফুরু ভাইর বউ, আস্তা একটা ইবলিশ। বুঝলাম না, আক্কেল আলিয়ে পাইলে তুমার বউরে গাইল্লায়, তুমি পাইলায় তার বউরে গাইল্লাও। কিগু বালা কিগু খারাপ কিলা বুঝতাম? তুই খবর লইয়া দেখিস, আমার বউর লাখান এগু বউ আস্তা গাউর মাঝে পাইতে নায়। খবর লইতাম কেনে বা, আমি তো খবর লইয়াউ বিয়া দিয়া দেই। হুন, এখান কাম কইরা দে, লাগলে টেকা 5-10 হাজার দিমুনে। টেকার মাত অত দেরি করি মাতইন না, জলদি করি কও, কিতা করা লাগবো? আক্কেল আলীরে বুঝাইয়া দেখ, বউ গুতা ছাড়াইতে পারস নি? মারতেও পারে। এর চেয়ে বালা সুন্দর বেটি এগুর ছবি দেখাইস। পয়সা দিবায় কইয়া কিতা লোভ দেখাইরায় না কিতা? আসমানর চান আনিয়া দিলাইতাম, দরকার নাই ইতার, বাদে জানখান উকাইতাম, যাইগি। এই, এ কদু, দেখলায় নি, কদুর ঘরো কদু। এই চুমকি, কিতা অইছে তুমার? ইনো বইয়া কান্দো কেনে? কিতা অইতো আবার? একলা ঘরো থুইয়া যাও। কুনদিন দেখবায় আইয়া লাশ অইয়া পড়ি রইছি। আস্তাগফিরুল্লাহ। ইতা কিতা মাতো? কিতা অইছে তুমার? আইজ তুমার ভাইর বউয়ে তার ভাইরে দিয়া কিতা করছে? এক ধরনর নির্যাতন করছে আমারে। নির্যাতন করছে? তুমার গাত আত তুলছে নি? না গো, আমারে কয় কিতা দেখাইতো বলে। কিতা দেখাইতো? ছি, আমি ইতা কইতাম পারতাম নায়, ইতা মাত আমার মুখে দিয়াও আইতো নায়। কিতা? তার অত বড় সাহস? আইজ তার একদিন কিবা আমার একদিন। এরে, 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 তুমার আল্লার দোহাই লাগে, তুমার আল্লার দোহাই লাগে। মারামারি করার জবান থাকে নায় নি? তুই আমার বউরে কিতা কইছস? তোর বউরে আমি কিতা কইতাম? ভাইসাব, ধরিলাও, ধরিলাও জাপটা মারি। না বে, ইগুলা তো লাঠি, দেখরে না নি? তোর ভাইয়ে ধরিলিতো নায় নি? উবা হিসাব পাওয়াইরাম। এই, তুই আমার বউরে কিতা কইছস? হ্যাঁ? আক্কেল আলী ভাই, তাইন আমার বইনর লাখান। তাইনরে আবার আমি কিতা কইতাম? তে আমার বউয়ে কিতা মিছা মাতের নি? কেনে, তুমার বউ কিতা ফিরিস্তা নি? এই বেটি ছোট লোক, তোর লগে আমরার কুনু মাত নাই। এই গিট্টু, তুই আমার বউরে কিতা দেখাইছস? কই কিতা দেখাইছি? হ্যাঁ? কিচ্ছু নায় তো ভাই। তার মানে তোর দেখানির খিয়াল আছিল নায় নি? খাড়া রে গিট্টু, আইজ তোরে দেখাইরাম। বুঝলাম। এই বা, এই বা, এই বা, এই বা। অইছে। কিতা গো? কইছলাম না নি? আজকে দিনর ভিতরে তোর ভাইরে বার করিয়া ছাড়মু। হুন গো বান্দি, কালকের ভিতরে যুদি বাড়ি দুই ভাগ না করাই, তে আমার নামও সুমনা নায়। বাড়ি অয় না তো দুই ভাগ। তোর মতো শয়তানির চেহারা দেখার কুনু ইচ্ছা নাই আমার। দেখলায় নি আমার ভাইগুতারে কুনবায়দি দৌড়াইয়া দিল? হুনলায় নি গো? যাইবে কই দৌড়াইয়া? ওরে, যাইবে কই? গেল কই? এ, খাড়া, গেল কই? গেল কই? হ্যাঁ? ও আক্কেল আলী রে, ও আক্কেল আলী রে, আমি তো তোর জীবনে কুনু ক্ষতি করছি না রে। তুই কেনে আমারে কুদাইয়া আইরে রে? ও আল্লাহ রে বা, আজকে হারছে আমারে। ও আল্লাহ রে, আমারে বাঁচা রে বা। এই, এ কত কুটক? এই, এই বা, এই, এই ভাই, এই বা, বাবা, দৌড়স কেনে? দৌড়স কেনে? হ্যাঁ? ভাই রে বা, আইজ থাকি আমি আর রায়বারি করতাম না রে বা। আমার জানখান ভিক্ষা দিলা রে ভাই। এই, তুই ডরাস কেনে? আমি তো গিট্টুরে দৌড়াইয়া লই আইছি। হারামজাদা কুনবায় লুকাই গেছে। আইজ যুদি পাইলিতাম তারে। ও, অপরাধী আমি নায়। আমি আরো কই জানাজা আমার আইজ পড়ি লিতাম। এই, তুই যুদি মরি যাস, তে তোর জানাজা তুই পড়বে কিলা? পড়তাম তো আমরা। ও, ইখানও ঠিক। তবে গিট্টুর অপরাধ কিতা? ইতা বউত কাহিনী বুঝছত নি? ঘরর খবর বারে কওয়া ঠিক নায়। ই যেলা দৌড়াইয়া লইয়া আইছো, কেউ দেখলে কইবো সারা ডাকাতি করিয়া লইয়া আইছে। হারছিল আমার ডাকাতি করিয়া। ও বা আক্কেল আলী, ঘটনার শানে নুজুল কওয়া যাইবো নি? আমি তো তুমার ঘরর মানষর লাখান। ঘটনার শানে নুজুল যুদি কওয়া যায়, তে তো হকল দুষ তোর। ই কিতা কও বা? অনো কইলে আমি নির্দোষ। সব বেজাল তো করের গিট্টুর বইনে, মানে অইলো আমার ভাইর বউয়ে। কি রকমর বেজাল? একটু কও না হুনি। হুনতে নি? তে হুন, ঘটনা অইলো, হে আমরার বাড়িত আইছে। আচ্ছা, তে হুনলাম, দেখি তুমার ভাইর লাগাল পাইনি, তার লগে মাতমু নে। আচ্ছা, গিট্টুরে যুদি পাস, তে অখানতা তারে কইয়া রাখিস, যুদি তারে আর আমরার বাড়ির গালাবায় দেখি, তে তার লাগি কিন্তু মর্গ রেডি, তারে মর্গত ফাটাইয়া ছাড়মু, বুঝছত? বুঝছি, তুমার লাগি তো আমারেও মর্গে ফাটাইয়া আরছিলে, আল্লায় কইতেই যে আমারে বাঁচাইছইন। ই কিতা করলা? আস্তা দিন তো অখন রাইত আইছো তুমি, সারা দিন আর কিতা করলা? অখন আঞ্জার সময় আইছো, বেবাটর লাখানি। ও তো বিকালে আমি যখন আইছলাম নানি, আখতা ঘটক লাগাল পাইছে, লাগাল পাইয়া কয়, "ও বেটা ভাতিজা, তুমি বিয়া করিলছো নি, আমি তুমারে বিয়াখান করিয়া দিমু নে।" আমি আরো দৌড় দিছি। অইছে, আইছো যখন ভালা অইছে, অখন সকাল যাও। যুদি আমার ভাইসাবে অখন তুমারে বারইয়া দেখইন, তে কিন্তু তুমার কল্লা কাইট্টা বিদায় করবা। ও সোনা মাই গো, তুমরা কিতা ডাকাইতর বংশ নি বে? মনো করো ডাকাইতর বংশ, জান বাঁচাও তে দৌড় দেও। এরে হুনো, আমি আইছলাম তুমার লগে দুখান প্রেম পিরিতি মাতার লাগি। অখন তুমি দেখি আমারে ঝাড়িয়া তুলিয়া দিলে ইটা পরে। প্রেমর মরা জলে ডুবে না, যেমদি আইছো অমদি যাও, আমি আমার পথ ধরলাম। কিতা বা গিট্টু ভাই? ও, কদু ভাই নি, কদু ভাই নি? মনে মনে তুমারে তুকাইরাম রে মনা। অখন নায় রে বা, আরো 2-4 বছর যাউক, ঘর দুয়ারটা ঠিক করিলাই। কইন্যার লাগি নায় বা, হুনলাম কাইল বুলে যে দৌড়া দৌড়িছো। খালি কাইল কেনে, প্রত্যেক দিন বিয়ালে বিয়ানে দুই বেলা দৌড়াই, বুঝো না নি? বিয়ার বয়স, পেট বাড়ি যার, পেট কমানির লাগি একটু দৌড়ানি লাগে আর কি। না বা, হি দৌড়ানি নায়। হুনলাম কাইল বুলে আক্কেল আলীয়ে যে দৌড়ানি দিছে। আক্কেল আলীয়ে নি? তার লাখান কত বেটাইন্তে আমার লঙ্গির বাড়িয়ে উড়িয়া যায়। কইছেও, তার বাড়ির গালাত দেখলে তুমারে কাটিয়া রোদিত হুকাইবার লাগি দিবো। এই, তোর কুনু কাম কাজ নাই নি? আছে তো, অউ যাইরাম বিয়া একটা ফাইনাল করাত। এ বেটা, তুই যে কাম করস, অউ কাম করাত থাক। কে কুনবায় দৌড়িলো, কে কুনবায় গেলো, ইতা তোর জানিয়া লাভ আছে নি? খবিস কুনানো। শরম পাইলিছে। কিতা অইলো মুজাহিদ ভাই? আয় না দেখি কুনু। আইবো, আইবো, আমি ফোন দিছি, তারা আর। দাওয়া, ই পাগলর লাখান ফোন দিলা কেনে? তোর লগে এক জরুরি দরকার। জরুরি দরকার? আমার লগে? কও চাই কিতা? কইরাম, কইরাম, একটু তো উবা। আমরা আরো জনরে ফোন দিছি, তাইনও আইরা। কারে ফোন দিছো? কে আইতো? মুজাহিদ ভাই, বুঝলাম না কুনতা। কিতা রে মুজাহিদ, ফোন দিয়া কইলে বিপদো আছস, আইজ তোর লগে লাগছে না কিতা? হবা, আন্তাজে আইয়া যেখান মাতি দিলায়, কিতা বুঝিয়া মাতলায়? তোর লগে আমার কুনু মাত নাই, তুই ইনো কিতা? আমি আনাইছি বাবাই, মাইর সমাধান করার লাগি। অখন আইয়া দেখি তুমি আবার মাইর শুরু করিলায়। কিতা কইতে কইলা, ইনো উবানির ইচ্ছা নাই আমার। মুজাহিদ ভাই, কিতা কইতা কইলাও, আর নাইলে পরে মিলিও আমার লগে, আমি যাইরাম গি অখন। এ আক্কেল আলী, অনো উবা। তুমরার পরিবারো অশান্তি কেনে জানোস নি? ইতা আমরার পরিবারর বিষয়, ইতা আমরা বুঝমু। তুমি তাইন ইতা লইয়া মাততায় কেনে? আক্কেল আলী, আমরা মাতরাম অউ কারণে, কারণ তুমরা দুইও ভাইরে আমরা খুব মায়া করি, আমরা কিতা কই হুনো। তোর কথা কিতা হুনতাম রে? তুই কিতা এলাকার বিচারি অইগেছত না কিতা? আচ্ছা, কিতা কইতায় তুমি তাইন কও, হুনি। তে হুন, তুমরা দুইও ভাইয়ে। আমার বউ দোষী, ইখান আমি বিশ্বাস করি না। তে ভাইসাবে কিতা বুঝাইতা চাইরায়? আমার বউ বেজালি নায় নি? আমরা যেলা কইছি, অলা দুইজনর বউ পরীক্ষা করিলাও, তো বুঝিলিবায় কার বউ বালা আর কার বউ বাদ। আক্কেল আলী, চল আমার লগে বাড়িত, আইজ পরীক্ষা করিলিতাম। চলো ভাইসাব, আও। মনো কয় রে বউ, কাম অইছে। অইতো পারে, আমরা তো আমরার কাম করছি, বাকি গেল আল্লাহ ঘুমাও, দেখি কিতা অয়। চলো। হিগেরে পানি ছিটা দিছে? তাইর বাপর কান্দো পানি ছিটা দিছে নি? কত বড় শয়তান নি, ঝাড়ু দিয়া আমার বায়দি ময়লা ফাড়ার আইন্না। মনে কর অখন ঝাড়ু দিয়া বাইরাইলিতাম। তুই নি আমারে ঝাড়ু দি বাইরাইতে, কাইল খালি সকাল কান্দা অইবার দে, তেই দেখ তোরে কিতা মজা দেখাই। হাছা নি, তোর ভাইরে বিদায় করছি ই বাড়ি থাকি, এখন তোরে বিদায় করার পালা। তোরে কালকে সকালে কিলা মজা দেখাই তুই দেখবে। দেখমু নে আমিও। বাহ, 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 বাহ। মাথাত কাপড় দাও কেনে। হ্যাঁ? তুমি কোন সময় আইছো? কেনে? তুমি কোন সময় আইছো? অসুবিধা অই গেছে নি দুইজনর, আমরা আওয়ায়? পিছর দরজা বায় হামাইছি। এরে, তুমি আইছো নি? দেখরায় নি তুমার ভাইর বউর অবস্থা কিতা? ওই, দেখলাম তো। এরে, জানো নি, ভাবি আমারে নানি 1 ঘন্টা থাকি গাইলাইরা। আমি এখন একটা মাতও মাতছি না। হাছা নি, কিচ্ছু মাতছো না নি? ও সোনা রে, শয়তান নি। তুই কিতা মনে করো আমি হুনছি না নি, হি? আমি সব তো ভাই আমরা হুনছি। কাল নাগিনী, আমার সামনে তুই কিচ্ছু পারস না। আইজকু তো তোর আসল রূপ দেখিলাইছি। এরে, আর তুমার আল্লার দোয়াই লাগে, ছাড়ি দেও। আমি বুঝছি না, আমারে মাফ করিয়া দিলাও। এরে, তুমিও ছাড়ি দেও, আমিও কিছু বুঝছি না, আমারে মাফ করি দিলাও। ভাইসাব, ছাড়ো, ইতারে ইলে অইতো নায়, উচিত শিক্ষা ইতারে দেওয়া লাগবো। এরে, তুমি আমারে বিশ্বাস করো না নি? তোরে বিশ্বাস কইরা আমার জীবনে বড় ভুল করছি। তুই একটা কাল নাগিনী। ঠিকউ কইছো ভাইসাব, ইতারে বার থাকি যুদি বার করি দিলাই, তে সবটা ঠিক অই যিবো। উচিত শিক্ষা তারা পাইবো। তুই ঠিক কইছস। এই, এই মুহূর্তে তুই আমার বাড়ি থাকি বারইয়া যা। তোর মতো বেটি আমার দরকার নাই। ওগো, আমার ভুল অই গেছে, তুমি আমারে মাফ করিয়া দিলাও। মাফ চাইরে নায় নি? তোরে আমি মাফ করিয়া দিতাম নায়। যুদি মাফ চাইতে অয়, তে আমার ভাই ভাবির গেছে মাফ চা। তারা যুদি মাফ করিয়া দেইন, তে আমি তোরে মাফ করিয়া দিমু। ভাই, ভাবি, আমি ভুল করছি, আমি স্বীকার কররাম। আপনারা ছোট বইন মনো করিয়া আমারে মাফ করিয়া দিলাউক্কা, আমি তো ভুল করতাম নায়। এরে গো, আমারেও তুমি মাফ করি দিলাও, আমরা আর জীবনেও ইতা করতাম নায়। ভাইসাব, কিতা করতা? কিতা করতে আর? বাদ দিলা? আপনারারে কইরাম, ইলা যুদি দেখইন, তে খিয়াল রাখবা, মনো রাখবা, এক আতে কিন্তু তালি বাজে না, তালি বাজতে অইলে দুই আত লাগে। আর বেটিন্তর কথা হুনিয়া ভাইয়ে ভাইয়ে মাইর লাগাইবা না।